อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้อาตมาภาพ พระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ทุกวันจันทร์ เวลา 6 โมงถึง 7 โมง วันนี้เป็นวันจันทร์ตี้ 27 ตุลาคม พุทธศักราช 2568 ตรงกับขึ้น 6 ค่ำ เดือนยี่เหนือ วันพระวันศีลแหม 2 วัน วันนี้ 6 ค่ำ พรุ่งนี้ 7 ค่ำ เป๋นวันห่อวันดา ก็ขอเตรียมพร้อม เตรียมข้าวตอกดอกไม้ เพื่อไปวันพระวันศีลในวันตี้ 29 รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ แล้วก็ส่งสัญญาณไปต๋ามกระแสของอินเทอร์เน็ต ทั่วโลก ทั่วโลก ฮับฟังได้ทั่วไป แล้วก็มีสถานีหลายๆ สถานี ดังตี้ป้อออกศรัทธาญาติโยมตังหลายได้เปิดเครื่องฮับฟังเนี่ย เจ้าของสถานีมีจิตเป๋นกุศล ก็เกี่ยวเอาสัญญาณนี้ไปออกอากาศ ไปเข้าสถานีออกอากาศ หื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังตางสถานี ก็ขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง บางท่านก็ฮับฟังสถานีบ่ใค่ได้ ก็ฟังตาง เปิดตางโทรศัพท์ กดจื้อของพระคุณเจ้าตี้ออกรายก๋านแต่ละรายก๋าน ของเฟซของเจ้าของตี้เปิ้นออกรายก๋านทุกต๋นทุกองค์ เปิ้นจะมีเฟซประจ๋ำอยู่ เฮาก็กดจื้อเปิ้นไป หรือกดจื้อเฟซเปิ้นลงไป แล้วก็ท่านก็ได้ฟังตาง ได้หันตึงฮูปตึงเสียง หันตึงฮูป ได้ฟังตึงเสียง ตึงหันตึงฮูป อย่างนี้เป๋นต้น นี่เป๋นใจ๊เทคโนโลยีปัจจุบันหื้อได้ หื้อเป๋นประโยชน์ เหมือนกับเป๋นหูติ๊บต๋าติ๊บ อยู่ตี้ไหนก็หันกั๋น ป้อออกศรัทธาญาติโยมตังหลาย ขอขอบคุณทุกท่านตี้ได้เปิดเครื่องฮับฟัง ขอขอบคุณสถานีทุกสถานี วันนี้อาตมาได้นำเอาพระธรรมเตสนาเรื่องใหม่ หลังจากตี้ได้จบจันตะกุมารไป วันนี้ได้นำเอาพระธรรมเตสนานางสุภัทรา ธรรมเรื่องนี้ก็ได้ยืมมาจากวัดพระธาตุสี่จอมตอง ขอขอบคุณท่านมหาบอย ตี้ได้อนุญาตหื้อนำเอาพระธรรมเตสนานางสุภัทรามาถ่ายทอดหื้อกับป้อออกศรัทธาญาติโยมตังหลาย ยืมเปิ้นมาแล้วก็เอามาร่างลงในแหมฉบับนึ่ง เพราะจะได้นำเอาต้นฉบับส่งคืนหื้อเปิ้น นำมาร่างลงในกระดาษ ลงในกระดาษปั๊บ เหมือนกับทำกระดาษทั่วๆ ไป เพื่อจะเก็บรักษาไว้เตสน์ในตอนอื่นๆ ต่อไป เพราะหันว่าเนื้อหาสาระตี้ได้เตสน์ไป เพราะธรรมเรื่องนี้เปิ้นได้เอามาตก เป๋นธรรมเก่า เป๋นธรรมเป๋นร้อยๆ ปี๋ ตี้เปิ้นได้เขียนไว้ เป๋นธรรมเมือง แล้วเปิ้นนิมนต์ไปเทศน์เมื่อวันพระ วันออกค่ำ วัน 8 เดือนเกี๋ยงออก 8 ค่ำ ก่อนตี้จะออกพรรษา ตี้วัดพระธาตุสีจอมทอง เปิ้นนิมนต์ไปเทศน์ในเรื่องนางสุภัทราเนี่ย หลังจากเทศน์แล้วก็ยืมเปิ้นมา แล้วก็เอามา ก็ขอเปื้อจะได้มาถ่ายทอดเตสน์เตสนาหื้อกับปอออกศรัทธาญาติโยมตังหลาย จะฟังไปได้กี่ต๋อนนั้นก็ลองฟังไปก่อน เพราะธรรมเรื่องนี้ก็ยาวปอหื้อปอดี ฟังวันจันทร์เดียวอาจจะบ่จบ อาจจะเป๋นสองจันทร์ สามจันทร์ ดังนั้นเปื้อบ่หื้อเสียเวลา ก็ขอปอออกศรัทธาญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋รับฟังพระธรรมเตสนา เรื่องนางสุภัทราผูกแรกเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะรินิพพุเต ภะคะวา ติโลกะนาโถ ตินัง วัสสะสัตตัง นะหิ สะมาธิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่าตี้เข้ามาฟังพระธรรมเตสนา จักขอกล่าวเถิงพระพุทธเจ้าต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม กล่าวคือว่ากามโลก รูปโลก อรูปโลก และนิพพานไปแล้วได้ 200 ปี๋ดังอั้น ยังมีพญาต๋นนึ่งจื้อว่าพญาติสสะมหาราชา ได้เสวยราชสัมปติเป๋นต๊าวพญาในเมืองหังสาวตินครวันอั้น เอโก ธนัญจโย นามะ เศรษฐี จัตตาริสา โกติวิสาระโต โส พุทโธ สาสะเน ปะสันนะจิตโต อะโหสิติ ตะตา ในกาละนั้นยังมีเศรษฐีผู้นึ่งจื้อว่าธนัญจยเศรษฐี อยู่ในเมืองหังสาวตินครตี้นั้นก็มีแล ส่วนอันว่าธนัญจยเศรษฐีผู้นั้นโสด มีเข้าของ 80 โกฏิ ก็มีใจ๋ศรัทธาในคุณแก้วตังสามประก๋าน คือว่าพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้าตังหลายก็มีแล ตะตา ทิตา สุภัทรา นามะ อภิรูปะโส นิยาโสตินา ปะรัมมา เหระตา สมณะ ในกาละนั้นเศรษฐีผู้นี้ก็มีลูกแม่ญิงผู้นึ่งจื้อว่านางสุภัทราว่าอั้นก็มีแล ส่วนว่านางสุภัทราผู้นั้นเกิดมาแต่ขกุลป้อแม่ อันเป๋นตรงรูปโสมพรรณวรรณะอันงามมากนัก เป๋นตี้ควรเล็งแลแก่ต๋าคนตังหลาย เป๋นอันงามรอดตุ๊กก้ำตุ๊กปาย อันประกอบไปโดยวิสารตะอันองอาจ ด้วยลักษณะอันงาม เป๋นแม่ญิงฉลาดนักเสมอดังเตวดา อันมีในเตวโลกนั้นก็มีแล อันว่านางสุภัทรานั้น อันประกอบไปโดยศรัทธา ยังเจื้อในคุณแก้วตังสามประก๋าน และเตียนย่อมหื้อตานรักษาศีล เจริญเมตต๋าภาวนา บ่ขาดบ่ประมาทในสุจริตธรรม กรรมอันจอบก็มีแล ตะตา เอโก รัญโญ มิจฉาทิฏฐิโก ตะตา ในกาละนั้น อันว่าเมืองหังสาวตินครนั้นก็เกิดมันแห้งแล้งมากนัก เขาก็แป๋งเหตุโต้ษตี้พญาติสราช อันได้ถือมิจฉาทิฏฐิ และตั้งอยู่ในกำสอนของอัญญทิฏฐิ จีป่วยตังหลาย อันว่าจาวชนบทตังหลาย อันจักได้ข้าวไว้กิ๋นก็เป๋นอันยากมากนัก เหตุว่าข้าวกล้าก็มาต๋ายเป๋นอันมากนักก็มีแล ตลอดเถิงผีเสื้อยักษ์ยักษ์ตังหลาย ก็เข้ามาในเมืองตี้นั้น ก็กิ๋นยังซากผีตังหลาย อันเขาเอาไปตอดไปขว้างเสียในสุสานป่าจ๊าตี้นั้นแล อันว่าอัญญทิฏฐิจีป่วยตังหลายเขาก็มาเจียรจากั๋นว่าดังนี้ ดูกราเจ้าเฮาตังหลายเหย อันว่าก๋านอันจะกระตำข่มเหงเต็งติ๊กแก่พญาต๋นนั้นเล่า ก็เปิงจักได้บัดนี้จะแล เขาก็มาเจียรจากั๋นดังนี้แล้ว ก็เข้าไปสู่คุ้มของพญา แล้วก็มาจุมนุมกั๋นในข่วงหลวงพญาหั้นแล เขาก็มากล่าวเซิ่งพญาว่าดังนี้ ดูรามหาราชเจ้า จุ่งฟังยังกำตู่ข้าบัดนี้เต๊อะ อันว่าคนตังหลายก็ได้เถิงยังตุ๊กข์มากนัก เหตุว่าเขาบ่ได้ปู๋จายังอรหันตาจีป่วย เหมือนดั่งตู่ข้านี่แล เขาก็เต้าปู๋จาพุทธรูปสมณโคต อันบ่ควรปู๋จานั้นแล เหตุดังอั้นเขาก็ได้เถิงยังความตุ๊กข์มากนัก คือว่ากั้นอยากข้าวมากนัก ข้าวป๋าเสียหายต๋ายวาย ก็ด้วยเหตุอันเขาได้ไปปู๋จาสมณโคตนั้นแล หิ โดยมีแต๊แล มหาราชเจ้าก็ควรเอารูปสมณโคตนั้น ไปตอดไปขว้างเสียนอกเวียงของมหาราชปุ้นแล ราชาติสังสุตังสตา ส่วนพญาติสราชต๋นนั้น กันว่าได้ยินยังถ้อยกำของอัญญทิฏฐิจีป่วยตังหลายฝูงนั้น ก็หื้อร้องป่าวแก่คนตังหลายในเวียงตังมวล ว่าดังนี้ ดูกราจาวเมืองตังหลาย คนฝูงใดแลได้ปู๋จายังสารูปสมณโคตนั้น พญาก็จักฆ่าเสียยังปุคคละผู้นั้นหื้อต๋ายขาดจากจีวิตว่าฉะนี้แต๊แล ตั้งแรกแต่กาละนี้ไปเมื่อหน้า สูตังหลายจุ่งมาปู๋จายังอรหันตาจีป่วยแห่งเฮานี้เต๊อะ ตังสุตวามหาราชโน อันว่าหมู่คนตังหลายอันมากนัก กันได้ยินถ้อยกำอันนั้นก็มีใจ๋อันหวั่นไหวไปมา แล้วก็ร้องไห้มีนั้นหลายประก๋านต่างๆ ด้วยกำว่าดังนี้ โอยหนอ หิ โดยมีแต๊แล อันว่ามนุษย์โลกนี้ก็จักป๊นเสียจากพระพุทธเจ้าในกาลบัดนี้แล อันว่าอเวจีนรกก็จักเต๋มไปโดยสัตว์นรกมากนักจะแล อันว่าเมืองฟ้าก็จักเป่าเสียจากเตวบุตรเตวดานางฟ้าตังหลายจะแล อัปปะสาตามนุสสา พุทธรูปัง ติมังกะหิตวา ตั้งแรกแต่นี้ไปกาละไปนา อันว่าคนตังหลายก็บ่มีใจ๋ศรัทธา ยินดีในคุณแก้วตังสามประก๋าน ก็ด้วยเหตุตี้พญาข่มเหงคนตังหลาย หื้อได้เอาพุทธรูปเจ้า ไปตอดไปขว้างเสียในละแวกห้วยดอยแม่น้ำคุ้มไม้และโบกขรณี อันลึกในเปิ๊กในตมตี้ลับตี้ลี้ บ่หื้อใผได้ฮู้ได้หันแล มนุสสา อันว่าคนตังหลายก็บ่มีใจ๋ใส่ยินดีในคุณแห่งพระพุทธเจ้า ได้ก็ลวดล่วงข้ามป๊นไปได้ 3 ปี๋ก็มีหั้นแล อัฏฐสาสะโก สุภัทรายา อันพญา และอายาอุทยานังอิตติสา ส่วนอันว่านางสุภัทราก็มีใจ๋ใค่ไปเล่นในสวนอุทยาน นางก็ออกไปจากเมืองหังสาวติ กับด้วยหมู่ปริวารตังหลายแห่งต๋นก็มีแล ในกาละนั้น นางสุภัทราก็ไปเล็งแลไปมาแต่ติสะตี้นั้น ก็ไปหันใส่ยังพุทธรูปเจ้าอันจ๋มอันฟูอยู่ในเปิ๊กในตม ในละแวกหนตางตี้นั้นหั้นแล ติสวา กันว่านางไปเล็งหันยังสารูปพระพุทธเจ้าดังอั้นก็มีใจ๋อันหวั่นไหวไปมา พร้อมมีน้ำต๋าตังสองอันเต๋มไปด้วยน้ำต๋า และก็ร้องไห้จิ่งคะนิงใจ๋ว่าดังนี้ แม้นว่าพญาจักกระตำกรรมอันผะกาด้วยประก๋านฉันใดก็จั่งเต๊อะว่าอั้น คือว่าจักฆ่าจักแก๋งหื้อจักตี๋ หรือว่าจักตี๋ แม้นว่าจักขับหื้อหนีไปโดยประก๋านฉันใดดังอั้นก็ดี ก็จักยอมหื้อพญากระตำต๋ามใจ๋แห่งมันเต๊อะว่าอั้น กูนางบ่ก็มาบ่อาจจักละเสียยังสารูปพระพุทธเจ้าได้แล กูนางจักวางจีวิตหื้อเป๋นตานแก่พระพุทธเจ้าในวันนี้จะแล นางสุภัทราคะนิงกึ๊ดในใจ๋ดังนี้แล้ว อันจักยกเอาสารูปพระพุทธเจ้าออกมาจากเป๊อะจากตมตี้นั้นดังอั้น นางก็เล็งแลผ่อไปมาแต่ตี้นั้นก็หันยังจายผู้นึ่ง อันเตียวมาแต่หนตางปายหน้า นางก็จึงกล่าวกับจายผู้นั้นว่า ดูรา ต้านผู้มีบุญ อันว่าแหวนดำรงคาลูกนี้ควรก้านับบ่ได้ ก็ยังมีและข้าก็จักหื้อแก่ต้านจะแล ตวงอันว่าต้านจุ่งยกเอาสารูปพระพุทธเจ้าออกมาจากเป๊อะจากตม ตี้นั้นแล้ว เอามาตั้งไว้โดยดีแล้ว ต้านจุ่งมาเอาแหวนดำรงกวงนี้แล้วจุ่งเมือเต๊อะ อะถะ เมื่อนั้นดังอั้น จายผู้นั้นก็ยกเอาสารูปพระพุทธเจ้าองค์นั้นออกมาตั้งไว้แตบตี้เก๊าไม้ตี้นึ่งแล้ว มันก็มาเอาแหวนดำรงกวงคำลูกนั้นแก่มือนางสุภัทราแล้วก็หนีเมือหั้นแล ในกาละนั้นนางสุภัทราราชธิดาก็ลงไปจากรถแห่งตนแล้ว ก็ไปตักเอาน้ำมาหดมาล้างสารูปพระพุทธเจ้า มาขัดมาสีหมดใสดีแล้ว นางก็เอาผ้าสบายแห่งตนมาเจ็ดเสียหื้อหมดใสดีแล้ว แล้วนางสุภัทราก็กระตำสักการะปู๋จา ยังสารูปพระพุทธเจ้าโดยข้าวตอกดอกไม้ไลลา ตานะโดยเกสนาจวนจันทร์กันทะของหอม แล้วนางสุภัทราก็ไหว้นบคบยำด้วยตี้ติดตี้เต้าห้าแห่ง แล้วก็เอาสารูปพระพุทธเจ้าตั้งไว้ดีแตบเก๊าไม้ด้วยดี แล้วนางก็ขึ้นขี่รถแห่งตนไปสู่สวนอุทยานหั้นแล อะถะ เมื่อนั้นดังอั้น จายผู้นั้นติสวา มันก็หันยังนางสุภัทราแล้ว ตี้ไหว้นบคบยำปู๋จาสารูปพระพุทธเจ้าดังอั้น จายผู้นั้นมันก็รีบไปบอกข่าวสารอันนั้นแก่พญาติสราชว่าดังนี้ เสถิทิตาสุภัทรา นามะ ข้าแด่มหาราชเจ้า อันว่าลูกเศรษฐีผู้จื้อว่านางสุภัทรานั้นก็มาล่วงข้ามอาชญาดวงใหญ่อันมหาราชเจ้าหากตั้งไว้นั้นแล นางสุภัทราผู้นั้นก็ยกเอาสารูปพระพุทธเจ้าออกมาจากเปอะจากตม แล้วก็มาอาบน้ำชำระขัดสีหื้อหมดใสดีแล้ว แล้วก็ปู๋จาโดยดอกไม้กันทะของหอมแล้วก็ไหว้นบคบยำตี้ติดตี้เต้าห้าแห่งแล้ว นางก็ขึ้นขี่รถไปสู่สวนอุทยานปู้นแล มหาราชาเจ้าจักหื้อคนไปนำเอานางผู้นั้นมาแล้ว กระตำก๋ำจัดหื้อต๋ายเสียจากจีวิตปันนักเต๊อะว่าอั้น ราชาอันว่าพญาติสราชต๋นนั้น เมื่อได้ยินยังถ้อยกำแห่งจายผู้นั้นมาบอกกล่าวดังอั้นแก่ต๋น ก็บังเกิดความโขดความเกลียดมากนักแล้วก็กล่าวว่าดังนี้ ดูกาละเปื้อนกำอันนี้มีแต๊ดังอั้นหรือจา อันว่าจายผู้นั้นกล่าวว่า สาโมทิเตวะ ข้าแด่พระบาทเจ้า เหมือนหัวน้ำเหนือหัว กำอันนี้มีแต๊จริง เมื่อนั้นพญาก็กล่าวว่า ดูกาละเปื้อนเฮาอันมีดังอั้น สูจุ่งไปเรียก ไปจับเอา ไปเรียกหายังพวกข้าคนตังหลายมาปันเร็วนักเต๊อะ เมื่อนั้นคนตังหลายก็ไปเรียกเอาพวกฆ่าคนอันเป๋นอามาตย์มาแต๊หั้นแล ตี้นั้นพญาจึงกล่าวซึ่งพวกฆ่าคนอันเป๋นอามาตย์ว่า ดูกราเปื้อน อันเฮาญิง อันว่าลูกญิงแห่งธนัญชยเศรษฐีผู้นึ่ง อันมีนามจื้อว่าสุภัทรานั้น มันก็ล่วงข้ามอาชญากฎแห่งข้า ตี้ได้ทำไปกู้เหตุอันมันได้ยกเอาสารูปพระพุทธเจ้าออกมาจากเป๊อะจากโตม แล้วเอามาอาบน้ำชำระขัดสีหื้อหมดใสดีแล้ว แล้วก็ไหว้นบคบยำปู๋จาโดยดอกไม้คันธะของหอมแล้ว นางผู้นั้นก็ขึ้นขี่รถไปสู่สวนอุทยานปู๊นแล สูตังหลายจุ่งไปจับไปยับเอานางผู้นั้นมาด้วยสัพพันเร็วนักเต๊อะว่าอั้น สูจังตังหลายจุ่งผูกมัดห้าแห่ง แล้วนำไปสู่ป่าจ๊าผีดิบปู๊นแล้วฆ่าเสียเต๊อะว่าอั้น ในขณะบัดนั้น พวกฆ่าคนตังหลายอันเป๋นอามาตย์ของพญาราช ปากั๋นกิ๋นเหล้าหื้อเมาแล้ว มีต๋าตังสองอันแดง แล้วก็ฮับเอาอาชญาของพญาติสราช แล้วก็ถือเอาดาบเถียนกา แล้วก็เข้าไปต๋ามไปหายังนางสุภัทราในสวนอุทยาน แล้วก็ปะนางผู้นั้นแล้วก็ผูกมัดเอานางด้วยอันมัดห้าแห่งแล้ว เขาก็นำนาง แล้วก็นำนางไปสู่ป่าจ๊าผีดิบ เปื้อจะกระตำหื้อต๋ายเสียหั้นแล เมื่อดังอั้นข้าญิงแห่งนางสุภัทราผู้นั้นก็แล่นเมือบอกแก่แม่ของนางสุภัทรา นั้นก็มีหัวใจ๋อันสั่นหวั่นไหวไปมา เป๋นดั่งหัวอกจักแตกบัดเดียวนั้นแล แล้วก็ร้องไห้แล่นลงไปจากเฮือนแห่งต๋น มีต๋าตังสองอันเต๋มไปด้วยน้ำต๋า มีผมอันยุ่งหยีแล้วก็ตี๋อกแล้วก็ร้องไห้แล่นไปสู่ป่าจ๊าผีดิบแล้ว แม่ของนางก็อุ้มเอาลูกฮักแห่งต๋นแล้วก็กล่าวว่า ต๋าต๋า ดูกราเจ้าลูกฮักแก่แม่เอ๋ย ดังลือแลเจ้าป้อยมากระตำล่วงอาชญาของพญามหากษัตริย์ อันต้านต้องห้ามบ่ควรกระตำนั้นจา บัดนี้เจ้าป้อยมาฉิบหายต๋ายวายเสียกู แม่อันจา เมื่อนั้นดังอั้นนางสุภัทราจึงกล่าวซึ่งแม่แห่งต๋นว่าดังนี้ อมตะตะ ข้าแด่แม่เป๋นเจ้า อันว่าสภาวะอันจะเกิดมาปบศาสนาแห่งพระพุทธเจ้านี้ ก็เป๋นอันยากมากนักแต๊แล สภาวะอันเกิดมาเป๋นคนและเป๋นสัตว์ หื้อต้านได้กระตำก๋ำจัดหื้อเสี้ยงจาติจีวิต แล้วก็ต๋าย แล้วก็เกิด ต๋าย ต๋าย เกิด เกิดอยู่ไจ้ๆ สันนี้ ก็เป๋นอันนับบ่ได้ในสงสารนี้แล เหตุดังอั้นข้าก็สละจีวิตแห่งข้าเป๋นตาน เอาพระพุทธเจ้าเป๋นตี้จั้งตี้ปึ้งแก่ข้าบัดเดี๋ยวนี้แลแม่เหย แม่อย่าได้น้อยใจ๋นักกว่าเจ้นต๊ะ นางสุภัทรากล่าวซึ่งแม่แห่งต๋นฉันนี้แล้ว ก็จึงกล่าวซึ่งพวกข้าคนว่า ดูราป้อตังหลาย สูเจ้าตังหลายจุ่งจักแก้เฮากำนึ่งก่อนเต๊อะ ข้าจักไหว้คุณแห่งพระพุทธเจ้ากำนึ่งก่อนแล ก่อนตี้พวกข้าตังหลายจักฆ่ากู อันพวกข้าคนตังหลายฝูงนั้นก็แก้ยังเจือกอันผูกไว้ห้าแห่งเสียแล้ว ก็ผารภเปื้อจักฆ่าข้าดังอั้น นางจึงกล่าวว่า ดูกราเจ้าตังหลายเอ๋ย จุ่งจักยังกำเดียวนึ่งก่อนเต๊อะ ว่าอั้น แล้วก็ก้มขาบคุณแห่งพระพุทธเจ้าโดยตี้ติดตี้เต้าห้าแห่ง แล้วจึงกล่าวเป๋นคาถาว่า นะโม เต มหาวิจา วิระสัพพสัตตา หิ กะโลกนาถัง ข้าแด่พระพุทธเจ้า ต๋นมีเปียรอันมาก ข้าก็ขอไหว้คุณแห่งพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า เตียนย่อมแสวงหาคุณและตี้ปึ้งกระตำหื้อเป๋นประโยชนะแก่สัตว์โลกตังหลายมากนัก เจ้ากูจุ่งมาเป๋นตี้จั้งตี้เปิ้งแก่ข้า หื้อป๊นจากตุ๊กข์ในวันนี้แด่เต๊อะ ข้าแด่พระพุทธเจ้า ต๋นมีเปียรอันมากนัก กำจัดข้ากล่าวกำข้า อันกำสัจจะข้ากล่าวนี้ มีแต๊ดังอั้น กุศลกรรมอันข้าได้กระตำดีนั้น ขออย่าได้เป๋นกังวล มลทินมืดมัวแก่ข้าแด่เต๊อะ เครื่องข้าตังหลายเป๋นต้นว่าหอกดาบ อย่าได้เข้ามาใก้ต๋นข้าเต๊อะ อะถะ ในกาละนั้นนางสุภัทรา อธิษฐานแล้วดังอั้น พวกข้าตังหลายก็จับยับเอานางสุภัทรา นอนขวางเหนือต้นหยวก แล้วผารภเปื้อจักฆ่าเสียว่าอั้น ดังได้เตสนามาก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังนางสุภัทราผูกต้นก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดกเรื่องนางสุภัทราต๋อนตี้ 1 ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือก็จบลงไป ปอตี้จะสรุปใจ๋ความโดยย่อๆ ในต๋อนนี้ ยังมีเมืองเมืองนึ่งจื้อว่าเมืองหังสาวตินคร มีพญาเจ้าเมืองจื้อว่าพญาติสราช พญาติสราชคนนี้มีความเลื่อมใสในอัญญทิฏฐิ จีป๋วย บ่ได้นับถือพระพุทธศาสนาเฮย ไปหลงคารมในพญา ในหมู่อัญญทิฏฐิจีป๋วย ถือว่าเป๋นคนมีมิจฉาทิฏฐิ ถือเอากำสอนของหมู่อัญญทิฏฐิจีป๋วย ในตี้สุด ใจ๊อาชญาออกกฎหมายว่าหื้อทุกคนมาถือจีป๋วยเหมือนกับตนเอง เพราะว่า มีความเลื่อมใสในอรหันต์จีป่วยของตนเอง หื้อทุกคน ถ้าใผบ่นับถือ ไปนับถือศาสนาอื่น ไปนับถือพระพุทธเจ้า จะลงโทษ จะลงโทษ จะลงโทษคนนั้นหื้อเสียชีวิตไปเลย คล้ายๆ ว่าจะฆ่าหื้อต๋าย ทำนองนั้นน่ะ ทีนี้อรหันต์จีป่วยตี้เขามานับมาถือ จะลงโทษ อาจเถิงต๋าย ถ้าใผบ่ทำต๋ามอาชญา คาดโต้ษไว้อย่างแรง ในเมืองหังสาวตินคร บังเอิญเกิดความแห้งแล้ง ข้าวยากหมากแปง ฝนบ่ตกต้องต๋ามฤดูกาล พญาก็หาว่าเพราะจาวบ้านจาวเมืองบ่มานับถืออรหันต์จีป่วยของเขา ยิ่งเพิ่มความนับถือของพญานักขึ้น คือนับถือจีป่วยอะ มีความรังเกียจในพระพุทธศาสนา พญาคาดโทษ หาว่าเขาเหล่านั้นบ่มาปู๋จา จึงเกิดความแห้งแล้ง ฝนบ่ตกต้องต๋ามฤดูกาล พญาก็มาโต้ษจาวบ้านจาวเมืองตี้ไปนับถือพระพุทธเจ้า ดังนั้นจึงเกิดภัยแล้งดังกล่าว พญาจึงมีกฎ จึงสั่งหื้อทุกคนตี้มีพระพุทธรูปอยู่ หื้อเอายังหอยังเฮือน หื้อเอาไปขว้างเหีย หื้อเอาไปขว้างเสียนอกเมือง เอาไปขว้างเสียในป่าในดอย นี่ว่าอี้กั๋นนะ หื้อเอาออกไปหมด จาวบ้านจาวเมืองก็กั๋วต๋ายล่ะ กั๋วอาชญาของพญาติสราช ก็เลยเอาพระพุทธรูปไปทิ้งไปขว้างลงแม่น้ำพ่อง ลงป่าลงดอย ต๋ามห้วยต๋ามเปอะต๋ามตม เนี่ย ต๋ามขี้โค กั๋วโต้ษของพญาลง ทีนี้ขอกล่าวเถิงเศรษฐีครอบครัวนึ่งในเมืองหังสาวตินั่นแหละ เศรษฐีผู้นั้นมีจื้อว่าธนัญชัยเศรษฐี ผู้เศรษฐีผู้นี้มีความเลื่อมใสในพระพุทธศาสนา ปลูกฝังหื้อลูก มีลูกอยู่คนนึ่งจื้อว่านางสุภัทรา มีความเลื่อมใสในพระพุทธศาสนา ถวายจีวิตไว้กับพระพุทธศาสนา ลูกสุภัทราคนนี้มีความเลื่อมใส เพราะชัยเศรษฐีเกยนำไปวัดไปวา เกยนำไปไหว้ไปสา ฝึกหัดมาตั้งแต่น้อย นางสุภัทราถวายจีวิตไว้ในพระพุทธศาสนา วันนึ่งนางสุภัทราออกไปแอ่วสวนอุทยาน ในขณะตี้เตียวไปในสวนอุทยาน ก็ไปหันสะพระพุทธรูป โอ้ ใผเนี่ยเอาพระพุทธรูปมาขว้างเนี่ย เอาพระพุทธรูปมาขว้างในเปอะในตมในหนองในบึง โอ้ หันแล้วเกิดความสลดใจ๋ จ๋นน้ำต๋าไหล เพราะตั๋วเองมีความเลื่อมใสในพระพุทธศาสนาเป๋นพื้นอยู่แล้ว นางสุภัทรากึ๊ดในใจ๋ว่า ขอถวายจีวิตไว้กับพระพุทธเจ้า ในพระพุทธศาสนา เถิงพญาเจ้าเมืองจะออกกฎหมายอาชญาโต้ษเถิงต๋ายก็ยอมต๋าย ก็ยอมต๋าย เพราะเฮาถวายจีวิตไว้กับพระพุทธศาสนา นางกึ๊ดในใจ๋อย่างนี้ พอดีผ่อไปผ่อมาไปหันใส่จายผู้นึ่ง จายผู้นั้นเดินมา ก็เลยว่าจ้าง ฮ้องจายผู้นั้นมา ว่าข้ามีแหวนอยู่วงนึ่ง เป๋นแหวนคำ หาก้าบ่ได้ ข้าจะหื้อเจ้า ขอหื้อเจ้าได้ยกเอาพระพุทธรูปนั้นออกจากเปอะจากตม จากป่าจากคุ้มนั้นน่ะ เอามาไว้ตี้ต้นไม้ เอามาวางไว้ตี้ต้นไม้ จายผู้นั้นก็หันก้าจ้าง โอ้ หันใค่อยากได้แหวนดำรงของนาง ก็เลยยกเอาพระพุทธรูปออกจากเป๊อะจากตม แล้วเอามาวางไว้ตี้ต้นตอ ตี้ต้นเก๊าไม้ใหญ่ หลังจากนั้นนางก็เอาแหวนหื้อแก่จายผู้นั้น จายผู้นั้นก็หันยังนาง หันยังนางผู้นั้น เอาน้ำมาหดมาหล่อมาล้างพระพุทธเจ้า สารูปพระพุทธเจ้า ตี้เป๋นเป๊อะเป๋นตม หื้อสะอาดหมดใส นางก็เอาผ้าสไบของตนมาเจ็ดมาถูมาทำความสะอาด แล้วก็หาข้าวตอกดอกไม้ มาปู๋จา มากราบมาไหว้ มากราบมาไหว้ สักการะปู๋จายังพระพุทธรูป กราบไหว้สูมา จายผู้นั้นหันนางปฏิบัติดังอั้น ก็รีบไปรายงานหื้อแก่พญาติสราช พญาติสราชฮู้ ได้ยินดังอั้น มีความโขดความเกลียด มีความโขดความเกลียด ตี้นางบ่ปฏิบัติต่อกฎตี้ตนได้ออกไป อาชญาตี้ข้าได้ออกไป นางบ่เคารพต่อกฎของพญาติสราชเลย ฮ้องหมู่ฉกรรจ์ เสนาอามาตย์ผู้ฆ่าคนน่ะ ไปจับ ไปยับเอานางมา นางทำผิดต่อกฎของข้า พญาติสราชสั่งหื้อหมู่ฉกรรจ์ไปจับเอานางผู้นั้นมา นางผู้นั้นจับเอามามัดเถิงห้าแห่ง มัดตี๋น มัดมือ มัดอก มัดตี๋น มันมัดตี้ไหน เถิงห้าตี้ ทีนี้นางก็ยอมอะ ยอม เพราะนางถวายจีวิตไว้กับพระพุทธศาสนาอยู่แล้ว พญาติสราชจะทำอย่างใด จะลงโทษอย่างใด จะฆ่าจะแก๋งอย่างใดก็ต๋าม นางก็ยอมทุกอย่าง ยอมไปกับหมู่ตี้ทหารเสนาอามาตย์มัดไป เอาไปไว้ตี้สนามหลวง เอาไปไว้ เอาไปวางไว้บนต้นกล้วย แล้วเปื้อจะตัด เปื้อจะเอาดาบฟันยังนาง ปองศรัทธาญาติโยมตังหลาย นางจะได้รับผลกรรม จะได้รับผลก๋านตอบแทนอย่างใดนั้น พระธรรมเตสนาผูกตี้นึ่งก็จบลงเพียงแค่นี้ นางสุภัทราจะเป๋นต๋ายร้ายดีอย่างใด จะถูกลงโทษอย่างใด โดยวิธีใด เฮาก้อยมาฟังกั๋นในต๋อนตี้สองในวันหน้า ก็ขอยุติเรื่องนางสุภัทราจาดกไว้เพียงแค่นี้ก่อน ก้อยมาฟังกั๋นในต๋อนต่อไปนะ ปองศรัทธาญาติโยมตังหลาย เวลาตี้เหลือนี้ก็ขอโทรมาแจ้งผลก๋านรับฟัง 081 289 8992 ก็ประชาสัมพันธ์เน่อ ใผตี้มีลูกมีหลานตี้มีอายุ 20 ปี๋ขึ้นไป อยากจะมาบวชในพุทธศาสนา บวชฟรี บวชฟรี ตี้มีอายุ 20 ปี๋ขึ้นไป มีร่างกายสมบูรณ์แข็งแรง จะทำก๋านอุปสมบทในวันตี้ 1 ธันวาคม จะบวชกี่วันก็สุดแล้วแต่เน่อ 7 วัน 9 วัน บวชตลอดชีพ ตลอดชีวิต ก็ยินดี ยิ่งเป๋นอานิสงส์ ขอเชิญชวน วันตี้ 2 พฤศจิกายน เวลาบ่ายโมง กฐินสามัคคีตี้วัดไซมูล ใผมีโอกาส ขอน้อมเจิญเจริญปอนเน่อ จักจวน เจิญจวนศรัทธา บอกกล่าวมาร่วมทำบุญ ก็ขออย่างตี้ทำมหาวิบากเกี้ย ใผมีโอกาสบอกบุญเจิญจวนก็บอกกั๋นไปเน่อ เปิ้นจะมา มาก็สุดแล้วแต่เปิ้น ถ้าเปิ้นมาก็ยินดี เป๋นบุญเป๋นกุศล ถือเฮาได้บอกได้กล่าวแล้ว ถือว่าเป๋นบุญละ เป๋นบุญ ก็ขอประชาสัมพันธ์ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู ฟังชัดเจนดีเนาะ แม่หลวงเนาะ ชัดเจนดีเจ้า อ๋อ ฟังตั้งแต่ตี 5 แล้วเจ้า ขอบคุณ ขอบคุณ เจ้า ขอบคุณ ก๋ำลังใจ๋ท่านพระครูเจ้า บุญรักษา กราบไหว้สาเจ้า บุญรักษา อยู่ดีมีสุข สาธุ เจริญปอน ไหว้ ครับ ไหว้สาครับ ฟังตั้งแต่ 5 โมงมาเน้อครับ ฟังชัดเจนดีเนาะ ชัดเจนดีครับ บ่มีขัดข้องหยังเนาะ มีหยังครับ มีกุ๊กกิ๊กหยัง โอ้ วันนี้ราบรื่นดีเนาะ ครับ โอ้ มันเข้ามา ไปไหนก็จะโดนใช้หม้อเนาะ โอ้ ลองเดาดู บุญกุศลตี้นับถือพระพุทธเจ้าเนี่ย คงจะบ่เป๋นอันตรายต่อนางนะ ครับ เถิงจะมีกฎหมาย เถิงจะมีอะหยังก็ต๋าม กุณแห่งพระพุทธเจ้า กุณของพระรัตนตรัยคงจ้วยนางหื้อป๊นรอด อยู่ดีมีสุข ครับ กึ๊ดเป๋นอย่างนี้เนาะ บุญฮักษา ครับผม บุญฮักษา เจริญปอน นมัสก๋านเจ้า นี่แม่ดาราหนองแฝกเน้อ โอ้ หนองแฝกนี่บ่เกยโทรมาสักเตื้อนี่ อ้าว ว่ะ ฮะ แม่โทร มันบ่ติดเจ้า มันบ่ติด หนองแฝก อยู่หนองแฝกสารภีกา สารภีเจ้า โอ้ สารภี ฟังชัดเจนดีเนาะ ตี้สารภีเนาะ ชัดเจนเจ้า ม่วนนะต้านเน้อ มีบุญวาสนานะ ได้ฟังต้านนะ โอ้ สารภีนี่ฟังจากสถานีไหน 140 อะ โอ้ 104 ฝายหิน ฝายหินเปิ้นยังถ่ายทอดอยู่เนาะ เจ้า โอ้ วันนี้ ได้ฟังแต่เมินมาละ ฟังกู้ต๋นกู้องค์ แต่ว่าโทรบ่ได้ ดีละ ดีละ ฟังไปเรื่อยๆ เน้อแม่เน้อ แม่ขอบุญก้ำบุญจู โอ้ เป๋นบุญเป๋นกุศล เป๋นบุญเป๋นกุศล เจ้า ว่าก๋านนับถือพระพุทธศาสนานี่จะเป๋นบุญกุศลอย่างใด ฟังนางสุภัทราเน้อ อันหยังตึงบ่เจ้าเน้อ โอ้ ต้าน นางสุภัทราเนี่ยจะเป๋นรอดป๊นจากอยู่ดีมีสุขได้ก็ด้วยอาศัยพระพุทธพระธรรมพระสงฆ์นี่แหละ แม่น เออ แต๊ๆ ฟังไปเรื่อยๆ เน้อ ต้าน แม่ 81 แม่ขี่รถถีบเสือหมอบ โอ้ บุญฮักษา โอ้ ตึงแต๊ ตึงบุญก้ำบุญจูแต๊เน้อ เออ จึงเจื้อมั่นเต๊อะ มีความเจื้อมั่นในศรัทธาในพระพุทธศาสนา เจริญปอนเน้อแม่เน้อ บุญฮักษา ขับได้ รถเครื่องก็ขับได้ โอ้ ดีมาก ดีมาก บุญฮักษาแต๊ๆ เจริญปอน เจริญปอน ซึ่งบ่เจ้าบุญ โอ้ บ่โลภบ่โกรธบ่หลง เออ นาบุญเน้อ ต้านเน้อ เออ เจริญปอนเน้อ โอ้ ต้านเป๋นร่มโพธิ์ร่มไทรของจาวบ้านเน้อ เออ ขอบคุณ ขอบคุณ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู โทรมาจากไหน สมัย แม่แม่ห้างฉัตรลำปาง โอ้ แม่พิสมัย แม่พิสมัย เมื่อกี้ดันทักมาตางอัน ตางไลน์ละกำเนาะ เจ้า ศรีเทพดำรงนี่นะ เจ้า โอ้ ขอบคุณ นี่ว่างด 7 วันเจ้า โอ้ ขอบคุณ โอ้ งด 7 วันกา เจ้า แล้วฟังตางใดเนี่ย เฟซเจ้า อ๋อ ฟังตางเฟซ ฟังตางเฟซ เจ้า ขอบคุณเน้อ เจ้า เจ้า ไหว้สา แม่พิสมัย ศรีเทพดำรง นางแล นางแล เจริญปอน เจ้า กราบไหว้สาเจ้าหลวงปู่ โอ้ ขอบคุณนะแม่จงดีเน้อ เจ้า โอ้ ตี้ได้ร่วมทำบุญกฐินมาโตย เจ้า ฟัง สาธุ ฟังมาตั้งแต่ 5 โมงแล้วเนาะ เจ้า ฟังตั้งแต่อันหลวงพ่อแตนพระครูอภิวัตรละ โอ้ โอ้ วันนี้เหมาเนาะ วันนี้เหมา เหมา เท่าไหร่อะ 3 ชั่วโมง 2 ชั่วโมง อ๋อ ตั้งแต่ 5 โมงถึง 7 โมง เจ้า ผลบุญนี่จึงแท้หลวงตาเนาะ โอ้ บุญฮักษา สุโข ปุญญัสสะ อุจจโย สั่งสมไว้เน้อ อยู่ด้วยบุญ บุญแต๊ๆ อะหยังตี้เฮาจะแทนตี้จะเจ็บนัก จะอะหยังเสียนัก มันเบา โอ้ บุญฮักษาเนาะ บุญเหล่านี้จะได้ฮักษาคุ้มครอง อะหยังจะมาเต้าบุญ ดังนั้นทำไปเรื่อยๆ เน้อ ทำไปทีละเล็กทีละน้อย ทำ มีโอกาสทำไป รีบๆ กอบโกยเอาบุญ ขอบคุณ เจ้า หลวงตา เออ ยี่เป็งนี่ ของอันวัดหลวงตาก็จัดอย่างวัดทั่วไปน่ะเนาะ วัดทั่วไป เตศน์ธรรมมหาชาติทั่วไป เตศน์ตาม อ๋อ เตศน์ภายในวัด เตศน์ภายในวัด เตศน์ภาย เตศน์ วันที่ 5 เนาะหลวงตาเนาะ วันที่ 5 วันที่ 7 วันที่ 5 วันที่ 5 วันที่ 5 วันเดือนเป็งนั่นแหละ อ๋อ เออ ถ้าอันคนขับรถเปิ้นใจ๋ดีก็จะไปฟังเทศน์วัดหลวงตาเนาะ มันเตศน์เอาอานิสงส์บ่ได้ เตศน์สองต๋น เออ เตสสอง อย่างเฮาจะไปวัดทั่วไปน่ะ เออ แนวทั่วไปอะ บ่เป๋นพิเศษอะหยัง บ่เป๋นพิเศษ เตสธรรมดา เซาะตี้พักตี้นอนแถวนั้นก็มีอยู่กั๋นเนาะ มี ตี้วัดนี่ก็มีตี้พักตี้นอน อ๋อ นอนได้ก่ะหลวงต๋า เออ มีตี้พักตี้นอนอยู่ ได้ ได้ สวดมนต์เจ๊า สวดมนต์เย็นเนี่ยเนาะ โอ้ ได้สบาย ได้สบาย ครับ อ๋อ เจ้า เปลี่ยนบรรยากาศเนาะ เปลี่ยนบรรยากาศ เปลี่ยนบรรยากาศ มี เผื่อใครไปหา เปลี่ยนบรรยากาศ เปิ้นก็ล็อกเฮาไปหั้นนะจ๊ะ เออ เปิ้นพัก เปิ้นจากไปอยู่ตี้ไหน อยู่ตี้ไหนฮู้ เปิ้นไปปลีกวิเวกของเปิ้นละ ปลีกวิเวกของเปิ้น หาความสงบ หาอะไรหากั๋นจ๊ะ คณะปฏิบัติ คณะปฏิบัติธรรมนี่มีกี่ท่านกี่คน ต๋ามอันเฟซนี่มันจะ 45 เจ้า โอ้ หลายเนาะ หลาย แต่ก็มันช่วงเข้าพรรษานี่ก็จะบ่นักเนาะ เออ แล้วก็ฝนตกของมันมายากเนี่ยเนาะ อ๋อ มายากลำบาก อยู่ต่างคนต่างอยู่ไก๋ก็มี เออ อายุมัน 60 ป๋ายขึ้นไป ข้าเจ้าจะหนุ่มเหลือเปิ้นหน่อย อ๋อ เนี่ยแควน เนี่ยแควน เป๋นหัวเรือ เป๋นหัวเรือ เป๋นผู้นำ ดีละ เป๋นผู้นำ จักเจือน อ๋อ แล้วมีห้องนี่อย่างกว้างอย่างกั๋นหลวงต๋า อย่างว่าจะเอาไปสัก 10 เออ คือตี้พักตี้นอนนี่ก็เป๋นศาลาโล่งๆ ใหญ่ๆ นี่ก็ได้ หรือมีห้องพักห้องนอนก็สองสามห้องบ่ได้ แต่ตี้ศาลาใหญ่ๆ นี่ก็ ตี้มันปูพรมนอนได้กว้างก็มี นอนโล่งๆ เจ้า ไว้วันหน้าหาโอกาส โอ้ ครับ ก็เจริญ เจริญปอน ถ้ามีโอกาส แต่ถ้า 70 เปอร์เซ็นต์ เนี่ย อันกระทงนี่จะไป อัน ไปแขวนโคมเนาะ วัดหลวงต๋า อ๋อ เจิญ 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 ถ้ามีโอกาสขอเจริญปอน เจ้า เริ่มหนาวแล้วเนอะ ตางเมืองพร้าว เริ่มหนาว เริ่มหนาว ขอบคุณ ขอบคุณ เมืองพร้าวมาตานกฐินสองวัด อ๋อ หั้นกะ ขอบคุณตี้ได้ร่วมบริจาคกฐินมาเนอะ เจ้า เจ้า ก็กระจายไปเนาะ เออ หน่อยนี่หน่อย อ่ะกะ ตัดกั๋นไป ถ้ามีโอกาสก็ทำไป เจ้า ขอบคุณ ขอบคุณ เจ้า กับกฐินนะหลวงต๋าเนาะ เออ ขอบคุณ ทำไม่ดี ทำไม่ยากจนไม่มีเลยนะ แน่นอน บุญรักษา มาเติม เขาว่าไปทำอย่างนั้นเหลือก็จะไปมีกิ๋น โอ้ ต้องสังเกตว่าเถอะ มันมาแปนไปไหนเนาะ เออ จ่ายไปก็เดี๋ยวสิมีอย่างมาแตนเรา โอ้ แน่นอน หื้อไปก็ได้มา เจ้า หื้อไปก็ได้มา บุญรักษา ลูกโป่งหลวงต๋านะ ปูยาว เออ เป๋นหยัง เมินๆ ในโทรมา ขอบคุณ เมินๆ ในเสื้อมาเอาตึงวัน บุญรักษา อยู่ดีมีสุข เดือนสองครั้ง เออ บุญรักษา เจ้า อยู่ดีมีสุข อาตมาได้นำเอามรดกคำกำเมืองมาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมวันนี้ ก็ถือว่าครบถ้วนบริบูรณ์ ในรายการมรดกธรรมกำเมือง ก็จะหมดเวลา เหลือเวลาแหม 1 นาที 2 นาที ก็ขอนำรายการนี้จากไปก่อนเนอะ ก้อยปะกั๋นในโอกาสหน้า สำหรับวันนี้ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่าน จงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา จงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ผู้จุ๊คน อายุ